my gaming here, Star Gaming. Welcome back to Free Fire. అయ్యో మా ఫ్రెండ్కి బ్యాటింగ్ ఆడేస్తాను కాకుండా మీరు గట్టి సపోర్ట్ చేస్తున్నారు అనుకుంటా మా ఫ్రెండ్స్ నాకు సబ్స్క్రైబ్ చేసి బెల్ ఆన్లో పెట్టుకొని ఇంకా నాకు బాగా సపోర్ట్ చేస్తున్నాను అనుకుంటాను. నా లెవెల్లో ఇష్టపడి మీరు కామెంట్ రూపంలో చెప్పండి. మనోడు అమౌంట్ వేస్తున్నాడు ప్రతి అబ్బా మా ఫ్రెండ్ ఫుడ్ పడతాను Battle Royale. Battle style. అయ్యో ఫ్రెండ్స్ ఇక్కడైతే ఉత్తలు విడిగా ఉన్నారు. ఇప్పుడైతే మనం అవుట్ కాబోతున్నాం అయ్యో మనం అవుట్ కాబోతున్నాం. అయ్యో ఫ్రెండ్స్ మా ఫ్రెండ్ ఎలా ఆడతాడో చూద్దాం ఫ్రెండ్స్. మా ఫ్రెండ్ కూడా బాగా ఆడతాడు ఫ్రెండ్స్. నో సిగ్నల్ పడే చోట ఎందుకు దిగినామో అర్థమే కాదు ఫ్రెండ్స్. మా గ్లోవాలు పట్టుకోవా తొందరరా శశి అయిపోతుంది. ఫ్రెండ్ తొందరరా ఫ్రెండ్. ఏం కాదు MP5 వేరే ఫ్రెండ్స్. అయ్యో నేను అవుట్ అయ్యా. మా ఫ్రెండ్ ఎలా ఆడతాడు ఫ్రెండ్. అర్జెంటుగా టోకన్స్తో రివైవ్ ఫ్రెండ్ పారిపోయి పూచినాకు బో ఫ్రెండ్. ఫ్రెండ్స్ మనోడు బాగానే ఆడతాడు ఫ్రెండ్స్. మీరేమనుకుంటారు ఏమో. నేను నోబుని అనుకుంటున్నారా? కాకపోతే నాకు గన్ను చిక్కింటే కొంచెం హెడ్ లేపింది ఫ్రెండ్స్. నాకు మరీ గేమింగ్ స్కిల్స్ లేవు ఫ్రెండ్స్. బ్రో వెనకాల చూసుకో బ్రో నెట్ రాలేదు ఫ్రెండ్స్ మా వానికి. సరే ఫ్రెండ్స్ ఇప్పుడు మనకంత సహకరించదు, అందుకే క్లాస్ కార్డ్ ఆడేద్దాం. ఇప్పుడైతే నేను క్లాస్ కార్డ్ ఆడిపోతున్నాను ఫ్రెండ్స్. ఇది పార్ట్ 1 ఫ్రెండ్స్. అయిపోతుంది పార్ట్ 1.